ও বা গাছ, ও গাছ, ও তুমার আম থইলাম, বুঝছো নি? মালিকরে কইও আইয়ার লে। আইজকু মালিকরে কইছলাম, এক মালিকরে কইছলাম বুলে আম দিবার লাগি, মালিকে আম দিছইন না, বুঝছো নি? কিন্তু আইজ আম গাছরে জাম বানাইমু কাটিয়া। আইজ মালিক বাড়িত নাই, বুঝছো নি? আইজ মালিক বাড়িত নাই, সারা আম পাড়ি আনমু। আর মালিকে যে দিছে না, আইজ মালিকে আম গাছ তার লগে লইয়া গেল না কিতা লাগি। আইজ চলো দেখি তোর কি বেগ লইয়া আইছি দা। কোটারি জাগাত খাইমু, কোটারি দি চলে দা যে গাছ কাটিমু, কাটিয়া গাছ বইয়া বাড়ি দিয়া দিমু আইজ। আও। ও চাও আম, বুঝছো নি? ও দেখো, ও দেখো, ও দেখো, ও দেখো আম। মালিকরে কইছি কিতা জানো নি? দুগু আম দে, মালিকে পাত্তাও দিছে না, বুঝছো নি? আইজ বেগ, তুর্কি, দুইটা বরিয়া লইয়া দিমু, ধান গাছ কাটিয়া, ওখান দি চুলাইয়া খাইমু, বুঝছো নি? আমর পাড়া, আমর পাড়া। ও দেখো না, আমর পাড়া, ইয়া খালি আম। ভাই, ইতা তো আম না। আম কি আম? ও দেখো, ও দেখো, ও দেখো আম, দেখাই। আহা, হা। নিমক, নিমক, নিমক। ও দেখাই নি আম। এই, বাজু আই, বাজু আই, গাছ কাটি, কাটিয়া, গাছ কাটিয়া, গাছ লইয়া যাই। মালিক, মালিক, মালিকে আইজ গাছ লইয়া গেলায় না কেনে? ও, ভিডিওত দেখিয়া যে ভারত কুন্তা করিলি। দাদি আইজ, দাদি। জামিরও আছে। একটুর কি জামির আর একটুর কি আম লইয়া যাই। ও দেখো। জামির, জামির, ও দেখো। জামিরও ধরছে। ও দেখো, খালি আম, আম। ও দেখো জামির। দমলো তোরা হোসাই তাই হলা। পয়লা কাটা আরম্ভ করি। ইলা আম ফাড়িয়া বেগো তো। বেগো না, টুকিত লই পয়লা। পয়লা টুকিত লই। টুকিত লই। ভাই, ও। তুমি নু সারা পাত্তা ফাড়ি লইতরায়। ইটা আম না নি? না ভাই, দেখো। ও, চশমা লাগাইয়া কুন্তা দেখিয়ার না রে, চশমা কোন তুলি পয়লা, ও ই আম দেখিয়ার না নি? জিয়া। একদম না। দা খারাপ হইছিল। গাছ কাটি লাইন না কিতা? গাছ কাটি লাইন। না ভাই, না ভাই, মালিকে খারাপ পাইবো, মালিকে খারাপ পাইবো ভাই। হ্যাঁ? গাছ কাটি দিতাম। না ভাই। কাটি দিতাম দেখো। না ভাই। কিতা করতাম? খালি আম পারতাম। অয় ভাই। হ্যাঁ? অয় ভাই। গাছ কাটতাম না নি? না ভাই, মালিকে আমারে গুদাইবো। তোমারে গুদাইতো, তুমি কিতা মালিকর বুঝিও নি? অয় রে বা। এখন আম পাড়ি লাই না নি? অয়, অয়। যারা দি, পয়লা যারা দি। আম পাকনা ওটা পড়ে নি বলে দেখি। কিতা বে? গাছও দেখি মালিকর লাখান। পাত্তর দিলা, একটা আম পড়ের না। বুঝছা? হায় রে, গাছ পড়তাই না, কাটি দিতাম। কাটি ফেলাই দিন। ওই, আম তোর ভাই ফাড়িতাম। কিতা করতাম? কয়েকটা ফাড়িলে রে বা, আর বেশি ফাড়িও না। হ্যাঁ? তোমরা খুব বড় হয়ে গেছে, খুব ফাড়ি জানো। আম বড় আছে, আম বড় আছে। ইয়া আল্লাহ রে, একটা কথা কিন্তু, আম তো ফাড়িলে আর মালিক বাড়িত নাই, মালিকে দেখের না, কিন্তু উপরে যে বুয়াত হে তো দেখের। কিতা করতাম? কয়েকটা ফাড়িয়া বাদ দিলাও ভাই। হ্যাঁ? না রে, না রে, না রে। আম তো আমি ফাড়িলাইমু, আম লইয়া যাইমু গিয়া, খাইলাইমু, মালিকে তো দেখতো নায়। কিন্তু উপরে যেন একজন বুয়া, তাইন তো দেখবা। কিতা করতাম? না। না রে, না রে, না রে, যেলা আইছি ওলা যাইগি। কাম নাই আর, ও তার আম তার গাছো থাক। ও বা গাছ, ও গাছ, ও তোমার আম থইলাম, বুঝছো নি? মালিকরে কইও আইয়ার লে। আর মালিকে যদি ভিডিও দেখো, তে আম বাড়িত পাঠাই দিও, বুঝছো নি? আর মাত অইলো কিতা জানো? এখন তো আমি টুরকি বুড়ি আম লইয়া যাইমু কি, মালিক বাড়িত নাই, মালিকে দেখতো নায়, কিন্তু আল্লায় দেখবা, বুঝছো নি? ওটার লাগি মানে আমরার মনো অখান ডর অইতে লাগে, কেউ যদি দেখে না, মালিকে যদি দেখে না, কিন্তু আল্লায় অখান তো দেখরা না, আল্লার থাকি কেউ বাঁচিতে পারবায়? ওটার লাগি রাইজ, আইজকুর মেসেজ অইলো, যেন কুনু জিনিস ধরিলাও কেউরে কইছইন, কওয়ার বাদে দেইন না, না নি? কিমান কিতার লাগি না করলো মালিকে, ইখান তো জানিয়ার না, বহুত। তো বাদে কইন কিতা, একদিন তো পাইমু, একদিন পাইলে তুমারে আউলাইমু, কিন্তু একদিন যে সময় পাইবায়, বেটায় যদি দেখে না, তে মালিকে তো দেখবা, আল্লায় তো দেখবা। অতার লাগি আমার মনো অয় ই ভিডিওগু আপনাইনতর বুঝো পড়বো। আর কিছু যেরা মালিক অকল আছো, যেন থাকার বাদেও দেও না, প্লিজ, যেলা কেউ কয়, তে দিলাইও। যেন দেও না, তে হাল অলা অইতে পারে। আর যেন ই মানুষগুর মনো ইখান থাকে না, আল্লায় দেখরা না, তে আস্তা গাছ কাটিয়া লইয়া গেলো গিয়ে নেয়, বুঝছো নি? অতার লাগি আশা করি সারা ভিডিওগু ভালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।